إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ޝަރަޙަ މި ސިލްސިލާގަ ވާހަކަ ދައްކަމުން ދިޔައީ އަލްވައްހާބް މި އިސްމުފުޅާ ބެހޭގޮތުން. އެކަލާނގެއީ އެންމެހާ ނިޢުމަތްތައް އިންސާނާޔަށް ހަދިޔާއެއް ގޮތުގަ ހިބަ ކުރެއްވި ރަސްކަލާނގެ. އޭނާގެ ފަރާތުން އެކަލާނގެ ޙާޖަތްތެރި ވޮޑިގެންވާ އެއްވެސް ޙާޖަތެއް ނެތި، އެ އިންސާނާޔަށް އެންމެހާ ނިޢުމަތްތައް ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރޭގަ މިވެނި އެއްޗެއް، މިވެނި މީހަކަށް، މީހަކު ދިން ވާހަކަ، އެއީ މަޖާޒީ ގޮތުގަ އިންސާނުން ބޭނުންކުރާ ލަފްޒު. އޭގެ މާނަޔަކީ އެއްވެސް އިންސާނަކަށް ޙަޤީޤީ ދިނުމަކުން ނުދެވޭނެ އެއްވެސް އެއްޗެއް. އެއީ އެއްވެސް އިންސާނަކީ އެއްވެސް އެއްޗެއް އޭގެ ޙަޤީޤީ ޒާތުގަ މިލްކުވާ އިންސާނެއް ނޫން. ކޮންމެ އެއްޗަކީ ވެސް، އަޅުގަނޑުމެން ހުރި ކޮންމެ އެއްޗަކީ ވެސް، އެ މުދާ ކަމުގަ ވިޔަސް، އަދި ލިބިފައިވާ ޢިލްމެއް ކަމުގަ ވިޔަސް، އަދި ހުނަރެއް ކަމުގަ ވިޔަސް، ކޮންމެ ނިޢުމަތަކީ ވެސް އެއީ އަޅުގަނޑުމެން އަމިއްލައަށް އުފެއްދި އެއްޗެއް ނޫން އެއީ. ކޮންމެ ނިޢުމަތަކީ ވެސް ﷲ ދެއްވާފައިވާ އެއްޗެއް. އެހެންވީމަ ޙަޤީޤީ ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ މީހެއްގެ އަތުން އެއްޗެއް ލިބުނަސް، އެ އެއްޗެއްގެ މިލްކުވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއްވެސް ފަރާތެއް ނުވޭ އެއްޗެއް އަމިއްލައަށް އޭގެ ޒާތުގަ ފުރިހަމަ މިލްކުވެގެންވާ އެއްވެސް ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ. އެހެންވީމަ، އަލްވާހިބް ޙަޤީޤީ ދެއްވާ ފަރާތަކީ އަލްވާހިބް، އަލްވައްހާބް ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. މި ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޔަމްގެފާނަށް ޢީސާގެފާނު ދެއްވަން އިރާދަކުރެއްވި ހިނދުގެ ވާހަކަ ބަޔާން ކުރައްވާ ވަޙީ ކުރާފަވަނީ، إنما أنا رسول ربك لأهب لك غلاما زكيا. ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރު، ޖިބްރީލުގެފާނު މަރްޔަމްފާނާ މުޚާޠަބު ކުރައްވާ. އެއީ، އެކަލޭގެފާނު އިންސާނެއްގެ ސޫރާގަ މަރްޔަމްފާނު ގާތަށް ވަޑައިގަތް. އެއީ، فتمثل لها بشرا سويا، ޤުރްއާނުގަ ﷲ އެންގެވި. އެކަމަނާޔަށް ފުރިހަމަ އިންސާނެއްގެ ސޫރާގަ އެކަލޭގެފާނު ފާޅުވި. އެއީ މަލާއިކަތެއްގެ ސޫރާގަ އިންސާނަކަށް، އާދައިގެ އިންސާނަކަށް މަލާއިކަތަކު ދެކުމަކީ ކުޅަދާނަކަން ލިބިގެންވާ ކަމެއް ނޫން. އެހެންވީމަ، އެ ކަމަނާޔަށް ފިރިހެނަކު ފެނިވަޑައިގަތީމަ، އެ ކަމަނާއަކީ ޢިއްފަތްތެރި ބޭކަނބަލެއް، އެކަމާ ވަރަށް ބޮޑަށް ކަންބޮޑުވެވަޑައިގަތް. އެކަލޭގެފާނު މި ވިދާޅުވަނީ، إنما أنا رسول ربك لأهب لك غلاما زكيا. ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ، ކަމަނާގެ ވެރިރަސްކަލާނގެ ރަސޫލެއްކަމުގެ. ރަސޫލު މިތާ މާނަޔަކީ، ކަމަނާގެ ވެރިރަސްކަލާނގެ ފޮނުއްވާފައިވާ ފަރާތެއްކަމުގެ. އެ ރަސޫލުންނޭ މި ކިޔަނީ ފަރާތަކުން ފޮނުއްވޭ ފަރާތެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޔަމްގެފާނަށް ޢީސާގެފާނު ދެއްވުމަށްޓަކައި، މި ޖިބްރީލުގެފާނު ފޮނުއްވީ އެކަމަނާގެ އަރިހަށް. ދެން މި ބަޔާން ކުރައްވަނީ، لأهب لك غلاما زكيا. އެއީ ކަމަނާޔަށް ފިރިހެން ދަރިޔަކު، ރަނގަޅު ޠާހިރު، ބުއްދިވެރި، ޙިކްމަތްތެރި ފިރިހެން ދަރިޔަކު ދެއްވުމަށްޓަކައި. މިތާނގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް އެ ދަރިކަލުން ދެއްވުމަށްޓަކާ ވަޑައިގެންނެވި ވާހަކަ ބަޔާން ކުރާފަ އޮތީ. އެއީ، އެކަލޭގެފާނު ދެއްވި ވާހަކަޔަކީ މަޖާޒީ ވާހަކައެއް. އެކަލޭގެފާނަކީ ﷲ އެ ދެއްވި ހިބަ ހިއްޕަވައިގެން ވަޑައިގެންނެވި މެދުވެރިޔާއޭ. އެކަމަކު އަސްލު ހިބަޔަކީ ﷲ ދެއްވި އެއްޗެއް. އެ ދަރިކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާއަށް ދެއްވަން އިރާދަ ކުރެއްވި ދަރިކަލެއް ޢީސާ ޢަލައިހިއްސަލާމް. ޖިބްރީލުގެފާނު ވަޑައިގަތީ މެދުވެރިއެއް. އެއްޗެއް ހިއްޕަވައިގެން ވަޑައިގެން. މިހެންވެ ކޮންމެ ނިޢުމަތަކީ ވެސް، ކޮންމެ އެއްޗަކީ ވެސް އަޅުގަނޑުމެން އިންސާނެއްގެ އަތުން ލިބުނަސް، އެއީ އިންސާނެއްގެ ފަރާތުން މެދުވެރިއެއް ގޮތުގަ އަންނަނީ. އެހެންނަމަވެސް އަސްލު އެ ނިޢުމަތުގެ ވެރިފަރާތަކީ، ޙަޤީޤީ ވެރިފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއްވެސް މީހަކަށް މިލްކުވެގެން ނުވޭ މިދެންނެވި މާނާގަ އެއްވެސް އެއްޗެއް. ހުރިހާ ތަކެއްޗަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކުވެރި އެކަލާނގެއީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހޫ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއްވުން އެއީ ޢާއްމުވެ ޝާމިލުވެގެންވާ ދެއްވުމެއް. އެކަލާނގެ މި ދެއްވުމުގެ ނިޢުމަތުގަ އިންސާނުން، ހުރިހާ އިންސާނުން އުޅެމުން މިދަނީ. އަދި އިންސާނުން ފިޔަވާ ޖަނަވާރުންނާއި މި ކާއިނާތުގަ ލެއްވި ހުރިހާ ތަކެއްޗަކަށް ލިބެމުންދާ ހުރިހާ ޚިދުމަތްތަކާ ހުރިހާ ނިޢުމަތްތަކަކީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހޫ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއްވުން އެއީ. އެކަލާނގެ ދެއްވާ ދެއްވުންތައް. އެހެން އެ ދެއްވުންތައް ވަނީ ޝާމިލުވެ ޢާއްމުވެގެން ވަނީ. މުސްލިމުންނަށާއި، ޣައިރު މުސްލިމުންނަށާއި، ޞާލިޙުންނާއި، ފާޖިރުންނާއި، ފާސިޤުންނާއި، މި ހުރިހާ ފަރާތަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއްވުންތައް ވަނީ ޢާއްމުވެފަ. ޞާލިޙު ތަޤްވާވެރިން އެ ނިޢުމަތްތަކަށް ޝުކުރު ކުރީމަ އެބައިމީހުންނަށް ދަރުމަޔާ ސަވާބު ދެއްވާ. އަދި އެ ނިޢުމަތްތަކުގެ ވެރިފަރާތަށް އީމާންނުވާ މީހުންނަށް އެބައިމީހުން އެ ނިޢުމަތްތަކަށް ކުފުރުވިޔަތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ޢުޤޫބާތް ދެއްވާ. އެހެންނަމަވެސް، އެ ނިޢުމަތްތައް ދެއްވާ ފަރާތް ހުރިހާ ފަރާތްތަކަށް ވެސް އެކަލާނގެ އެ ނިޢުމަތްތައް ދެއްވަމުން ގެންދަވަނީ. އެކަލާނގެ ރަޙްމަތުގެ ތެރެއިން، "ورحمتي وسعت كل شيء." ތިމަން ރަސްކަލާނގެ ރަޙްމަތް ހުރިހާ ތަކެއްޗަކަށް ތަނަވަސްވެގެންވޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއްވުން އެއީ ހުރިހާ ފަރާތްތަކަށް ޢާއްމުވެ ޝާމިލުވެގެންވާ ދެއްވުމެއް. ކާއިނާތުގަ ހުރިހާ ތަކެއްޗެއް ވެސް އެނބުރެމުން ދަނީ އެ އިލާހުގެ މަތިވެރި ނިޢުމަތާއި އެ އިލާހުގެ ދެއްވުމުގެ ތެރެއިން. އެ ނިޢުމަތަށް އޭނާ އީމާންވިޔަސް، އެ ނިޢުމަތަށް އޭނާ ކުފުރުވިޔަސް، ކޮންމެ އިންސާނަކު ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތްތައް އެކަލާނގެ ދެއްވާފަ. އެކަލާނގެއީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހޫ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ދެއްވުމަށް އެކަށީގެން ނުވޭ ދަހިވެތިކަމެއް. އެކަލާނގެ ރަޙްމަތުގެ ތަނަވަސްކަމަށް އެކަށީގެން ނުވޭ އެ ރަޙްމަތުން ހުރިހާ ވަކި ފަރާތްތަކެއް މަޙްރޫމުވުމެއް. ޚާއްޞަ ރަޙްމަތް އެކަލާނގެ އީމާންގެ އަހުލުންނަށް ދެއްވާ. އެހެންނަމަވެސް، ޢާއްމުކޮށް ރަޙްމަތުގަ ހުރިހާ ފަރާތެއް ވަނީ އެކަލާނގެ ޝާމިލު ކުރައްވާފަ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަލްވައްހާބު އެއީ ދެއްވާ ދެއްވުމުގަ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. ފަހަރެއްގަ މީހަކު މީހަކަށް އެއްޗެއް ދީފާނެ. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއިން މީހަކު އަނެކާއަށް އެއްޗެއް ދީފާނެ. އޭނާދެކެ ލޯބިން އެއްޗެއް ދީފާނެ. އެހެންނަމަވެސް، އެ ދޭ އެއްޗެއްގެ ނަތީޖާއިން އޭނާ ހަލާކުވާ ޒާތުގެ އެއްޗެއް އޭނާ ދީފާނެ. އޭނާގެ ހިތުގަ ވަނީ އަނެކާޔަށް އޯގާތެރިކަން، އަނެކާޔަށް ހަމްދަރުދީ. އެކަމަކު އޭނާ އެދިން ހިބައެއްގެ ސަބަބުން، އޭނާ އެދިން ހަދިޔާއެއްގެ ސަބަބުން، އޭނާ އެދިން އެއްޗެއްގެ ސަބަބުން އަނެކާޔަށް ގެއްލި ހަލާކުވެ ފަނާވެގެން ދާކަހަލަ އެއްޗެއް ވެސް އަޅުގަނޑުމެން އިންސާނުން އިންސާނަކަށް ދީފާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްވައްހާބް އެކަލާނގެ ދެއްވާ ދެއްވުމާއި، އެ ދެއްވާ މިންވަރާއި، ދެއްވާ އެއްޗެއްގަ އެކަލާނގެއީ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. ކާކަށް ދެއްވާނީ، ކޯޗެއް ދެއްވާނީ، ކޮން މިންވަރަކަށް ދެއްވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. އަޅުގަނޑުމެން އިންސާނުން މީހަކަށް ދޭ އެއްޗެއްގެ ސަބަބުން އެ އިންސާނާ ހަލާކުވެ ފަނާވެގެން ހިނގާދާނެ، އިންސާނާ ގެއްލުމެއް ލިބިގެން ވެސް ހިނގާދާނެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާ ދެއްވުން އެއީ ޙިކްމަތްވަންތަ ބެއްސެވުމެއް، ޙިކްމަތްވަންތަ ދެއްވުމެއް. އަޅުގަނޑުމެން އޭތި ގަބޫލު ކުރަންޖެހޭ. އެއީ ހުރިހާ އެންމެންނަށް އެއްވަރަކަށް ނޫން ދެއްވަނީ. އެކި މީހުންނަށް އެކި ވަރަށް ދެއްވަނީ، އެކި ނިޢުމަތްތައް ދެއްވަނީ. ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އެހެން މީހެއްގެ އަތުގައިވާ ނިޢުމަތެއް އަޅުގަނޑުމެންނަށް ނުލިބިގެން އަޅުގަނޑުމެން އެކަން ބޮޑުވެގެން އުޅޭއިރުގަ އެ ނިޢުމަތެއް އަޅުގަނޑުމެންނަށް ލިބިއްޖެޔާ އަޅުގަނޑުމެންނަށް ވާނެ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އެ ނިޢުމަތާމެދު އަޅުގަނޑުމެން ކަންތައް ކުރާނީ ކިހިނެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ރަނގަޅު އިންސާނާ ޢާއްމު އުޞޫލަކުން ބަލާފިޔާ އަނެކުންނަށް ލިބިފާވާ ނިޢުމަތެއް އޭނާގެ ކިބައިން ފިލާ ދިޔުމަށް އެދުމަކާ ނުލާ، ތިމަންނަށްވެސް އެފަދަ ނިޢުމަތެއް ލިބޭނެ ނަމައޭ، އެ ނިޢުމަތަކުން ހެޔޮކަންތައްތައް ކުރުމަށްޓަކާ މިގޮތަށް އެދުމަކީ އުއްމީދު ކުރުމަކީ އޮތްކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ރުހެން ޖެހޭނެ ﷲ ގެ ބެއްސެވުމަށް، އެ އިލާހަކީ ޙިކްމަތްވަންތަ ފަރާތްކަމުގަ ވީމަ، އެ އިލާހު ދެއްވާ ދެއްވުމެއް އެއީ އެންމެ މޮޅު، އެންމެ ޙިކްމަތްވަންތަ، އެންމެ މަންފާބޮޑު ދެއްވުންކަމުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއްވެސް ފަރާތަކަށް ބޭއިންސާފުވެ އަނިޔާވެރި ވޮޑިގަންނަވާ ކަލެއް ނޫން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، قال ربنا الذي أعطى كل شيء خلقه ثم هدى. އެ ކަލާނގެއީ، އެ ކަލާނގެ ޚަލްޤުތަކުންނަށް ހުރިހާ ތަކެއްޗެއް ދެއްވާ، ދެން އެ ތަކެތި އުޅެންވީ މަގު ކަނޑައެޅުއްވި ރަސްކަލާނގެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެކަލާނގެ ދެއްވުމުގަ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ މަޝްހޫރު އަޅުގަނޑުމެން ޢާއްމުކޮށް ދައްކާ ވާހަކައެއީ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާ ފަދައިން، ﷲ ގެ ނިޢުމަތްތައް އެއީ ގުނާ އަދަދު ކުރެވޭ ނިޢުމަތެއް ނޫން. އަޅުގަނޑުމެން ދުނިޔެ އުފަންވީންސުރެ މިއަދާ ހަމަޔަށް ކޮންމެ ދުވަހަކު އެ ނިޢުމަތްތައް ގުނަން ފޮތެއްގަ ލިޔުނަސް، ތަކުރާރުވުމެއް ނެތި ކޮންމެ ދުވަހަކު 24 ގަޑިއިރު ލިޔާނެ ނިޢުމަތްތައް ﷲ އަޅުގަނޑުމެންނަށް ފެންނަ ހިސާބުގައިވެސް ލައްވާފަ. وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. ތިޔަބައިމީހުން ﷲ ގެ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރިޔަސް އެއީ ގުނާ އަދަދު ކުރެވޭނެ ނިޢުމަތްތަކެއް ނޫން. އެއީ އެކަލާނގެއީ އަލްވައްހާބް ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނަވަމުން އެއީ އެކަލާނގެ ދެއްވި ހިބާގެ ތެރޭގަ ހަދިޔާގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަޅުގަނޑުމެން ކުޅަ މަސައްކަތެއް ނެތް އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނާކަށެއް. އަޅުގަނޑުމެން އެއްވެސް އިންސާނެއްގެ އަމިއްލަ ބާރެއް ނެތް އަޅުގަނޑުމެން މި ފުރިހަމަ ސިފައިގަ އުފެދޭކަށެއް. ލޮލުގެ ފެނުން އެކަލާނގެ ދެއްވި އެކަލާނގެ ހިބައެއް، ކަންފަތުގެ އަޑުއެހުން ދެއްވި އެކަލާނގެ ދެއްވި ހިބައެއް، އެކަލާނގެ ދެއްވި ނިޢުމަތެއް. ގައިގަ ބާރު ޖައްސަވާ ފުރިހަމަ ސޫރައެއްގެ އިންސާނާ ލައްވާ، ހިނގާ ބިނގާ އުޅެވޭ އިންސާނެއްކަމުގަ ލައްވާ، އެންމެހާ ނިޢުމަތްތަކުގެ ސަބަބުން ލައްޒަތާ އަރާމް ލިބޭ ފަދަ ޠަބީޢަތެއް އެ އިންސާނާގަ ލައްވާ، ހިތްހަމަޖެހުމާ އުފަލާ، މިހުރިހާ ނިޢުމަތްތަކެއް އެއީ ﷲ ގެ ދެއްވުން. މިއިން އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެން އިންސާނެއްގެ ކިތަންމެ ކުޑަ ހިއްސާއެއް ވެސް ނޯންނާނެ. ފެންނަ އިންސާނެއް ގޮތުގަ އެ އިންސާނާ ވުމަށް އޭނާ ކުރި ކަމެއް ނޯންނާނެ. އަޑު އިވޭ އިންސާނެއް ގޮތުގަ އޭނާ ވުމަށް އޭނާ ކުޅަ އެއްވެސް ކަމެއް ނޯންނާނެ. ރީތި ސޫރައެއްގަ ހުރި އިންސާނެއްކަމުގަ ވުމަށް އެ އިންސާނާ ކުޅަ އެއްވެސް ކަމެއް ނޯންނާނެ. މި ހުރިހާ އެއްޗަކީ ވެސް އަލްވައްހާބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ އެ އިންސާނަށް ދެއްވާފައިވާ ހިބާގެ ތެރޭގަ، މަތިވެރި ނިޢުމަތުގެ ތެރޭގަ، ދެއްވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާ ފިކުރުކޮށްލާފިއްޔާ، އޭނާގެ ވިސްނުން ދުރަށް ފޯރި ވަރަކަށް އެ ނިޢުމަތްތައް އޭނަ ފެންނާނެ. އިންސާނާގެ ބުއްދިއާ، ވިސްނުމާ، ފިކުރާ، ޚިޔާލާ، އިންސާނާގެ އެންމެހާ ގުނަވަންތަކާ، އެތެރޭގެ އިންސާނާ ނުފެނި، އިންސާނާ ޚިދުމަތް ކުރަމުންދާ ހުރިހާ އެއްޗަކީ، އަލްވައްހާބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ އެ އިންސާނާ ދެއްވާފައިވާ އަގުބޮޑު ހަދިޔާތައް. އެއީ އެކަލާނގެ ޝުކުރުވެރިވުމަށްޓަކައި. މިއިން ކޮންމެ ނިޢުމަތަކާ އެއްކޮށް އަޅުގަނޑުމެން އެ މަތިވެރި އިލާހުގެ މަތިވެރި އިސްމުފުޅު ހަނދާން ކުރަންޖެހޭ. އެކަލާނގެއީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އިންސާނާގެ ގުނަވަންތަކާ، އިންސާނާގެ ވަށާގެން ލައްވާފައިވާ ގަސްގަހާ ގެއްސާ، މަސްމަހާ މެއްސާ، ހަމައެހެންމެ ލައްވާފަ ފަނިފަކްސާތަކާ، އަޅުގަނޑުމެން ނޭވާލާ މިއުޅޭ ވަޔާ، އެނޫން އެތައް ބައިވަރު ގޭސްތަކާ، އަޅުގަނޑުމެން ލޮލަށް ނުފެންނަ އެއްޗެއްސާ، ފޮރުވިފައިވާ އެއްޗެއްސާ، މިހުރިހާ އެއްޗަކީ ﷲ ދެއްވި ނިޢުމަތްތައްކަމުގަ ވުމުގެ އިތުރުން، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ބާވާލައްވާފައިވާ ސަމާވީ ރިސާލަތްތަކާއި، ހިދާޔަތުގެ މަގުތަކާ، ރަސޫލު ބޭކަލުން ގެނެސްދެއްވި ފޮތްތަކާ، އެބޭކަލުން ގެނެސްދެއްވި ހިދާޔަތާ، އެބޭކަލުން އިންސާނާގެ ހިދާޔަތަށް ކުރޭ މަސައްކަތްޕުޅުތަކާ، މި ހުރިހާ އެއްޗަކީ ވެސް ހަމަ އިންސާނުންނަށް ﷲ ދެއްވާފައިވާ ހަދިޔާއެއް. އެކަލާނގެ ދެއްވާފަ ނިޢުމަތް. އިންސާނުން ދުނިޔޭގަ ލައްވާފަ، އިންސާނުން ހިދާޔަތް ދެއްކެވުމަށްޓަކާ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ނަބީ ބޭކަލުން ފޮނުއްވާ، ފޮތް ބާވާލައްވާ، އެބައިމީހުންނަށް އުޅެންވީ ގޮތް ކަނޑައަޅުއްވާ، އެމީހުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކި ޒަމާންތަކުގަ ރަސޫލުންނާ ނަބީ ބޭކަލުން ފޮނުއްވީ، އެއީ އެކަލާނގެ އިންސާނާއަށް ދެއްވި މަތިވެރި ދެއްވުންތައް. އިންސާނާ ކުޅަ މަސައްކަތަކާ ލާގެނެއް ނޫން. އިންސާނާ އަމިއްލައަށް ހޯދި އެއްޗެއްސެއް ނޫން. ހަމަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިންސާނާ މެދުގަ އޯގާ ވޮޑިން އެކަލާނގެ ދެއްވާފަ ދެއްވުން. ކުފުރު ދޫކޮށް އީމާންކަމަށް މީހާ ރުޖޫޢަވުމާއި، ފަސާދާގެ މަގު ދޫކޮށް އިންސާނާ ތައުބާވުމާއި، ބަލިހާލުގަ ހުއްޓާ އިންސާނާ ޝިފާ ދެއްވުމާއި، ކަންކަން ނުވިސްނޭ މީހެއް ގޮތުގަ ހުއްޓާ އިންސާނާ ބުއްދިއާ ވިސްނުމާ ފިކުރު ދެއްވުމާއި، އާރެއް ބާރެއް ނެތް މީހެއް ގޮތުގަ ވަނިކޮށް އެ އިންސާނާ ގުނަވަންތަކަށް އާރާ ބާރު ދެއްވުމާއި، މި ހުރިހާ އެއްޗަކީ ވެސް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިންސާނަށް ދެއްވާފައިވާ އަގުބޮޑު ނިޢުމަތް. އެކަލާނގެއީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރާފަނީ، "ولولا فضل الله عليكم ورحمته." އެކަލާނގެ ފަޟްލުވަންތެރިކަމާއި އެކަލާނގެ ރަޙްމަތް ނުވާނަމަ، "ما زكى منكم من أحد أبدا." ތިޔަބައިމީހުންގެ ތެރެއިން ހަމަ އެއްވެސް މީހަކު އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޠާހިރު ކުރައްވާފައިވާ، އެ މާނަޔަކީ ކުފުރުން މީހާ އެއްކިބާވެ، ހެޔޮކަމުގެ މަގަށް އައިސް ޠާހިރުވެގެންވާ އިންސާނެއް ކަމުގަ ނުވީހޭ. އަޅުގަނޑުމެން ކިހިނެއްތޯ ހިދާޔަތް ހޯދާނީ ﷲ ހިދާޔަތު ނުދެއްކެވި ނަމަ؟ އެއްވެސް މީހަކަށް ވާނެ ކަމެއް ނުވޭ. "ولكن الله يزكي من يشاء." އެހެނެއްކަމަކު ﷲ އެކަލާނގެ އިރާދަކުރެއްވި އަޅަކު ކުފުރާއި ފާސިޤުކަމުން އެކަލާނގެ ޠާހިރު ކޮށްދެއްވަން. އެކަލާނގެ މަގު އިންސާނާ ދައްކަވަން. އެހެންވެގެން ނޫންތޯ އަޅުގަނޑުމެންނަށްވުރެ މާ ގާތުގަ މި ހިދާޔަތާ އުޅުނު މީހުން ހިދާޔަތު ނުލިބި ދިޔައީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢާއިލާގެ ބައެއް ބޭފުޅުން އިސްލާމް ނުވެ، އިސްލާމްކަމުގެ ނިޢުމަތުން މަޙްރޫމްވީ އެހެންވެގެން ނޫންތޯ؟ އެކަލޭގެފާނު ޤައުމުގެ މީހުން އެކަލޭގެފާނަށް ލިބުނު ކޮންމެ ޢިއްޒަތެއް އެއީ، އެ ޤައުމުގެ އެހެން މީހުންނަށް ވެސް ލިބޭ ޢިއްޒަތެއްކަމުގައި ވީއިރު، އެކަލޭގެފާނަށް ލިބުނު ކޮންމެ ބާރެއް އެއީ މުޅި އެ ޤައުމުގެ މައްކާގެ ޤުރައިޝުންނަށް ލިބޭ ބާރެއްކަމުގައި ވީ ހިނދުގައި ވެސް ބައެއް މީހުން އެ ނިޢުމަތުން މަޙްރޫމު ކުރެވި ނިކަމެތިވެގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތް އެކަލާނގެ ދެއްވި އިރާދަކުރެއްވި އަޅަކަށް އެ ނިޢުމަތް ލިބިގެންދާނެ. އެހެންނަމަ އަޅުގަނޑުމެން މާ ގާތުގަ ވަޙީގެ މަލާއިކަތާ ވަޙީއާގެން ވަޑައިގަންނަވާ މަންޒަރު ފެންނަ ހިސާބުގަ ތިބި އެތައް ބަޔަކު ވަނީ އެ ނިޢުމަތުން މަޙްރޫމްވެފަ. ބައެއް ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ދަރިން ވަނީ އެ ނިޢުމަތުން މަޙްރޫމްވެފަ. ބައެއް ބޭބޭކަލުންގެ އަނބިއަނބިކަނބަލުން ވަނީ އެ ނިޢުމަތުން މަޙްރޫމްވެފަ. އެއީ އެންމެ ގާތުގަ އެމީހަކާ އުޅޭނެ މީހާ. އެންމެ އެތެރޭގަ އެމީހަކަށް ވަޙީ ބާވާލޭ މަންޒަރާ، އެމީހެއްގެ ތެދުވެރިކަމާ، އަމާނަތްތެރިކަމާ، ވަފާތެރިކަމާ، އެ ރަސޫލުކަމުގެ ހަގީގަތް އެންމެ ގާތުން އެނގޭނެ މީހަކީ އެމީހެއްގެ އަނބިމީހާ. އެހެން ނަމަވެސް، ރަސޫލު ބޭބޭކަލުންގެ އަނބިން އެ ނިޢުމަތުން މަޙްރޫމްވެފައިވީއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވަހަކުވެސް ރަސޫލަކު ލޮލުން ނުދެކި، ދުވަހަކުވެސް މުޢުޖިޒާތެއް އޭނާ ލޮލުން ނުފެންނަ، އެތައް ހާސް ކިލޯމީޓަރެއްގެ ދުރުގަ އެތައް މިތާނގަ ވިއްސި ވިހާލެފާ ތިބޭ ވަކިވަކި އަފްރާދުންނަށް އިސްލާމްކަމު ނިޢުމަތް އެކަލާނގެ ވަދެފަ. އެތައް ބައިވަރު ހުރަސްތަކެއް ކަޑަތުކޮށް، ޖަންގަލިތަކަށް އެ ނިޢުމަތް އައިސް އެބަވަދޭ. އެ ޤައުމުތަކުގެ މީހުން އެ ނިޢުމަތާ މެދު ހުރަސްއަޅަމުން ދަނިކޮށް، އެ ނިޢުމަތް އައިސް އެމީހަކާ ބައްދަލު، ﷲ ދެއްވި ހިބައެއް. އޭނާގެ މާތްކަމެއް ނޫން، އޭނާގެ މޮޅުކަމެއް ނޫން އެއީ. އެހެންވީމަ ﷲ އަންގަވާފަވަނީ، ولكن الله يزكي من يشاء. އެހެނެއްކަމުގަ އެކަލާނގެ އިރާދަކުރެއްވި އަޅަކު އެކަލާނގެ ޠާހިރު ކުރައްވައި، އެކަލާނގެ ސަލާމަތް ކުރައްވައި. އެއީ ހިދާޔަތު. ޝައްކެއް ނެތް އެ ހިދާޔަތު އިންސާނާއަށް ލިބެނީ އެ އިންސާނާގެ ހުރި ﷲ ލައްވާފައިވާ ސިފަތަކެއްގެ ސަބަބުން. އެ ހިދާޔަތް ހޯދުމަށްޓަކާ އެ އިންސާނާ ކުރާ މަސައްކަތްތަކަކީ އަސްބާބު އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ހިދާޔަތުގެ މަގު ފަހިކުރަން. އެހެންވީމަ އެކަލާނގެ ހިދާޔަތު ނުދެއްވައިފިއްޔާ، މި ހިދާޔަތު މަގު ނުލިބިއްޖެއްޔާ، އެއްވެސް އިންސާނަކު ދުވަހަކުވެސް އެ ހިދާޔަތާ ހަމަޔަކަށް ނުފޯރާނެ. ކިތަންމެ ކައިރީގަ އުޅުނަސް، ކިތަންމެ ވިސްނާ ފިކުރު ކުރާ މީހެއްކަމުގައި ވިޔަސް ނުފެންނާނެ. އެހެންވީމަ ﷲ ދެއްވި ހިދާޔަތު އެއީ، ހިދާޔަތަކީ އަޅުގަނޑުމެން އެކަން ޤަބޫލު ކުރަން ޖެހޭނެ. އެއްވެސް މީހަކަށް ހިދާޔަތު ނުވެސް ލިބޭނެ، ﷲ ދެއްވިއްޔާ ނޫނީ ހިދާޔަތުގަ ދެމިވެސް ނުހުރެވޭނެ، އެކަލާނގެ އެކަން އިރާދަ ކުރެއްވިއްޔާ ނޫނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންގެ އަނބިންނަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަކީ ވެސް ﷲ ދެއްވާފައިވާ ހިބާގެ ތެރޭގަ، އެކަލާނގެ ދެއްވާފައިވާ ހަދިޔާގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އަޅުގަނޑުމެންނަކަށް ދަރިޔަކު އަމިއްލައަކަށް ނޫފެއްދޭނެ. އެއީ ވާނެ ކަމެއް ނޫން. ކިތަންމެ ބައިވަރު ފައިސާއެއް ޚަރަދު ކުރިޔަސް، ކިތަންމެ ބޮޑު މަސައްކަތެއް ކުރިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަން އިރާދަ ކުރައްވާފައިވާ ނެތް ދަރިޔަކު އިންސާނަކަށް ނުލިބޭނެ. އެކަމަކު އެކަލާނގެ އިރާދަ ކުރައްވާފި ކަމުގައި ވާނަމަ، ކޮންމެ އިންސާނަކަސް އެކަލާނގެ ދަރިޔަކު ދެއްވާ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ދަރިޔަކު ދެއްވުމަށްޓަކާ ދުޢާ ކުރެއްވި، ދުޢާ ކުރަމުން ގޮސް އެކަލޭގެފާނު ޚުދު މުސްކުޅިފުޅުވެ، އެކަލޭގެފާނަށް ދަރިއެއްގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވީމަ، އެކަލޭގެފާނު ވެސް އެކަލޭގެފާނު އަނބިކަނބަލުން ވެސް ޢަޖާއިބުވެގެން ދިޔަ. ތިމަންނަ ކިހިނެއްހޭ ދަރިޔަކު ލިބެނީ؟ ތިމަންނަ މިހިރީ މުސްކުޅިވެ، ތިމަންނަގެ އަނބިމީހާ އެހެރީ މުސްކުޅިވެ. އެކަމަކު ﷲ ތަޢާލާ އެންގީ އެހެންނޭ، ކަލޭގެފާނު މުސްކުޅިވެފޭ، ކަލޭގެފާނު އަނބިކަނބަލުން މުސްކުޅިވެފޭ، އެހެންނަމަވެސް ﷲ އެކަން ނިންމެވީމަ ހިސާބުން ފެށިގެން އެކަން ނިމިގެންދާނެ. މި ކަލާނގެ ދެއްވާ ހަދިޔާއީ ދަރިންނަކީ ވެސް އަނބިންނަކީ ވެސް. އަލްފުރްޤާނުގެ 74 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. އެބައިމީހުންނީ މިފަދައިން ދުޢާ ކުރާ މީހުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޞާލިޙު އަޅުތަކުންގެ ވާހަކަ، އެމީހުންގެ ސިފަ ބަޔާން ކުރައްވާ، އެކަލާނގެ ފުރްޤާން ސޫރަތުގަ ބަޔާން ކުރެއްވި ސިލްސިލާ އާޔަތްތަކެއްގަ އެއް އާޔަތެއް ވަޙީ ކުރާފަވަނީ އެބައިމީހުންނަކީ، يقولون، މިފަދައިން ދުޢާ ދަންނަވާ މީހުންނޭ. ربنا، އަޅަމެންގެ ވެރިރަސްކަލާކޯއޭ، هب لنا، އަޅަމެންނަށް ދެއްވާނދޭވެ. من أزواجنا، އަޅަމެންގެ އަނބިދަރިންނާއި، وذرياتنا، އަޅަމެންގެ ދަރިފަސްކޮޅުން، قرة أعين، އަޅަމެންގެ ލޯތަކަށް ފިނިކަން ލިބޭ ފަދަ ޞާލިޙް ތަޤްވާވެރި ދީންވެރި. އަނބިންނަކީ ޞާލިޙް ހެޔޮލަފާ ބައެއްކަމުގަ ލައްވާނދޭ. ދަރިންނަކީ އަޅަމެންގެ ދަރިފަސްކޮޅަކީ ޞާލިޙް ހެޔޮލަފާ ބައެއްކަމުގަ ލައްވާނދޭގެ މާނައަކީ، އޭގެ ސަބަބުން އަޅަމެންގެ ލޯތަކަށް ފިނިކަމާ ހިތްހަމަޖެހުން ލިބޭ ފަދަ ތަޤްވާވެރި ޞާލިޙް ދަރިފަސްކޮޅެއް އަޅަމެންނަށް ދެއްވާނދޭ. هب لنا، އަޅަމެންނަށް ދެއްވާނދޭ. ﷲ އަތުން މިއެދެނީ އެކަލާނގެ ދެއްވާ އެއްޗެއް، އަނބިންނަކީ ވެސް ޞާލިޙް އަނބިންނަކީ ވެސް، އެކަލާނގެ ދެއްވާ އެއްޗެއް ޞާލިޙް ދަރިންނަކީ ވެސް. އެއަށްފަހުގަ ދަންނަވަނީ، واجعلنا للمتقين إماما. ތަޤްވާވެރިންގެ އިމާމެއްކަމުގަ އަޅަމެން ލައްވާނދޭ. މީހާގެ އަނބިމީހާއަކީ ފާސިޤެއްކަމުގަ ވެއްޖިއްޔާ، މީހާގެ ދަރިންނަކީ ފާސިޤުން ކަމުގަ ވެއްޖިއްޔާ، އެ ދަރިންގެ ވެރިޔަކަށް ހުންނަ ބައްޕަ އެއީ ތަޤްވާވެރިންގެ ވެރިއެއްކަމުގަ ނުވާނެ. އެއީ އޭނާއަކީ އާއިލާގެ އިމާމް، އާއިލާގެ ވެރިމީހާ ކަމުގަ އޭނާ ވީއިރުގަ، އެ ވެރިމީހާގެ ދަށުގަ ހުރި އޭނާގެ އަނބިމީހާއަކީ ފާޖިރު ފާސިގު މީހެއް، ދެން ތިބި ދަރިންނަކީ ފާޖިރު ފާސިގު ބައެއްކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެބަޔަކީ އިމާމު ކަމުގަ ވީއިރުގަ އެއީ ތަޤްވާވެރިންގެ އިމާމެއް ނޫން އެއީކީ. ތަޤްވާވެރިންގެ އިމާމެއްކަމުގަ ވާނީ، ތަޤްވާވެރިންގެ ވެރިއެއްކަމުގަ ވާނީ، އޭނާގެ ދަށުގަ ތިބި އޭނާގެ އަނބިންނާއި، އޭނާގެ ދަރިންނަކީ ޞާލިޙު ބައެއްކަމުގަ ވެއްޖިއްޔާ، އޭނާއަކީ ތަޤްވާވެރިންގެ އިމާމެއް އެއީ. ތަޤްވާވެރިންގެ އިމާމެއްކަމުގަ ވުމަކީ ވަރަށް މަތިވެރި ޝަރަފެއް އެއީ. ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް އެއީ. އޭނާގެ ދަށުގަ ތިބޭ އޭނާގެ އަނބިންނާއި ދަރިންނަކީ ޞާލިޙު ތަޤްވާވެރި ދީންވެރި، އޭނާ ކުރާ ކޮންމެ އަމުރަކަށް ހެޔޮގޮތުގަ ކިޔަމަންތެރިވާ މަންޒަރު ފެނުނީމަ އެއީ ލޮލަށް ލިބޭ ވަރަށް ފިނިކަމެއް. އެހެންނޫނިއްޔާމު، ތަޤްވާވެރި ބައެއްގެ އިމާމެއްކަމުގަ ނުވެއްޖިއްޔާމު، އެއީ މުޅި މީހާ އެއްކޮށް، ޙަޔާތް އެއްކޮށް ގަޑުބަޑުވެ، މީހާ މުޅިން ޙަޔާތް ބަރުބާދުވެގެން ދާ ފަދަ ކަމެއް. ކޮބާތޯ އޭނަ ލިބޭ ހިތްހަމަޖެހުމެއް؟ އޭނަގެ ދަށުގަ ތިބޭ ރައްޔިތުން އޭނަ ކިޔަމަންތެރި ނުވަންޏާ، އަނބިމީހާ އޭނައަށް އުރެދެނީ، ދަރިން އޭނައަށް އުރެދެނީ، ދެން ކޮބާތޯ އޭނަ އާއިލާއެއްގެ ވެރިއެއްކަމުގަ ހުރުމުގެ ކޮން ޝަރަފެއްތޯ އޭނައަށް އޮތީ؟ އަނބިމީހާ ކާރި ބުނާ ބަހެއް އޭނަ ނާހާ، ދަރިން ކާރި ބުނާ ބަހެއް އެކުދިންނެއް ނާހާ، އެކަމުގަ އޭނައަކީ އެމީހުންގެ ވެރިމީހާއޭ. އެ ވެރިކަމުގަ ނެތް އެއްވެސް ޝަރަފެއް. އެމީހެއްގެ ދަށުގަ ތިބޭ ރައްޔިތުންނަކީ ޞާލިޙު ތަޤްވާވެރި ދީންވެރި ބައެއްކަމުގަ ވެއްޖިއްޔާމު، އެ ރައްޔިތުންގެ ހިތުގަ އެ ވެރިމީހާ ދޭތެރޭގެ އިޙްތިރާމާ ޤަދަރު އޮންނަ. އޭރުން އޭނާއަކީ ތަޤްވާވެރިންގެ އިމާމަކީ. އޭރުން އަސްލު ހަގީގަތުގަ އިމާމުކަމާ ވެރިކަމުގެ ޝަރަފާއި ހިތްހަމަޖެހުން ލޮލަށް ލިބޭ ފިނިކަން ލިބިގެންދާނެ. އެހެން ނޫނީ ވަރަށް ބޮޑު ސުންޕާކަމަކަށް ވާނެ. ވިޔާނުދާ ބައެއްގެ އިމާމެއްކަމުގަ ހުންނަން ޖެހުން، ވިޔާނުދާ ބައެއްގެ ވެރިއެއްކަމުގަ ހުންނަން ޖެހުމަކީ ވަރަށް ބޮޑު ނުބައި ސުންޕާކަމެއްކަމުގަ އޭނާ ވެގެންދާނެ. އެހެންވީމަ، ދަރިންނަކީވެސް، އަނބިންނަކީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ހިބާގެ ތެރޭގަ، އިލާހު ދެއްވާ ހަދިޔާގެ ތެރޭގަ ހިމެނޭ ކަމެއް، އަޅުގަނޑުމެން އަމިއްލައިން ހޯދާގަންނަ ކަމެއް ނޫން. މީގެ ނުކްތާއަކީ އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުން ހެޔޮލަފާ އަނބިން ދެއްވަން އެދެން ޖެހޭނީ. ﷲގެ ޙަޟްރަތުން ހަމައެކަނި ދަރިން ދެއްވާކަށް ނޫން އެދެން ޖެހޭނީކީ، ޞާލިޙު އަޅަމެންގެ ލޯތަކަށް ފިނިކަން ގެނެސްދޭ ފަދަ ތަޤްވާވެރި ދަރިން ދެއްވާތޯ ދުޢާ ކުރަން ޖެހޭނީ. ޞާލިޙު އަހުލުން ދެއްވާތޯ، ޞާލިޙު ދަރިން ދެއްވާތޯ. ޒަކަރިޔާގެފާނާ ބެހޭގޮތުން ޤުރްއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަވަނީ، فَاسْتَجَبْنَا لَهُ وَوَهَبْنَا لَهُ يَحْيَىٰ وَأَصْلَحْنَا لَهُ زَوْجَهُ. ޒަކަރިޔާގެފާނަށް އެކަލޭގެފާނަށް ދަރިޔަކު ދެއްވާތޯ އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. އެތައް ދުވަހެއް ވަންދެން ދުޢާ ކުރެ، ދުޢާ ކުރެއްވީމަ ﷲ ވަޙީ ކުރައްވަނީ، فَاسْتَجَبْنَا لَهُ، ފަހެ ތިމަން ރަސްކަލާނގެ އޭނާގެ އެކަލޭގެފާނުގެ ދުޢާއަށް އިޖާބަ ދެއްވީމަ. އެ ދުޢާ އިޖާބަ ކުރެއްވީމޭ. وَوَهَبْنَا لَهُ يَحْيَىٰ، އަދި އެކަލޭގެފާނަށް ޔަޙްޔާ ތިމަން ކަލޭގެފާނު، ޔަޙްޔާގެފާނު ދެއްވީމޭ. وَوَهَبْنَا لَهُ، ތިމަން އިލާހު ދެއްވީމޭ ޔަޙްޔާގެފާނު އެކަލޭގެފާނު. ﷲ ދެއްވަނީ. ތިމަން އިލާހު ދެއްވީމޭ. އެކަލޭގެފާނު ދުޢާ ދެންނެވީމަ، فَاسْتَجَبْنَا لَهُ، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެކަލޭގެފާނަށް ޔަޙްޔާގެފާނު ދެއްވީމޭ. އެއަށްފަހު ކީކޭތޯ ވަޙީ ކުރެއްވީ؟ وَأَصْلَحْنَا لَهُ زَوْجَهُ، އަދި އެކަލޭގެފާނަށްޓަކާ އެކަލޭގެފާނުގެ އަނބިމީހާއަކީ ޞާލިޙު އަނބެއްކަމުގަ ތިމަން ރަސްކަލާނގެ ލެއްވީމޭ. ޞާލިޙު ދަރިއެއް، ޞާލިޙު އަނބެއް. އޭރުން އޭނައަކީ، އެމީހަކީ ތަޤްވާވެރިންގެ އިމާމެއްކަމުގަ ވެގެންދާނެ. އެންމެ ބޮޑު ނިޢުމަތެއް އެއީ، ދުނިޔޭގަ ޞާލިޙު ދަރިންނާ ޞާލިޙު އަނބަކީ. އެއީ މީހާގެ ލޮލުން އެންމެ ގާތުން ފެނިގެންދާ އެންމެ ފިނި މަންޒަރަކީ، އޭނާގެ ދަރިން، އޭނާގެ އަހުލުން ދީންވެރި ޞާލިޙު ބައެއްކަމުގަ ވުން. އެއީ އެންމެ އުފާވެރި މަންޒަރަކީ. ދުނިޔެއިން އޭނަ ނިކުމެގެން ދާއިރުވެސް، އޭނަގެ ދަރިން އެ މަންޒަރުގަ އެ ކިޔަމަންތެރިކަމާ ތިބޭތަން ފެނުނީމަ، އޭނައަށް އިޙްސާސް ކުރެވޭ ތިމަންނަ ދުނިޔޭގަ ކުރި މަސައްކަތް ކާމިޔާބުވެއްޖެކަން، ތިމަންނަ މަރުވުމަށްފަހުގަވެސް ތިމަންނަގެ ހެޔޮ އަސަރު ދުނިޔޭގަ ހުންނާނެކަން ﷲ އިރާދަކުރެއްވި. އެހެން ނޫނިއްޔާމު ކުރާ ހުރިހާ މަސައްކަތެއް ދަރިންނާ އަނބިންނަށް ކާންދީ ބޯންދީ ބަލަހައްޓާފަ، މީހާ މަރުވެގެން ދާއިރުގަ އޭނަގެ މޫނުމަތިން ފެންނަނީ އޭނަގެ ވަށާގެން ތިބޭ ދަރިން ނަމާދެއް ނުކުރޭ، އަނބިމީހާ އެހާ ފާސިދުވެފަ ދެން ކީއްތޯ އޭނަ މި ކުރީ؟ ގެދޮރާ އެއްޗެހި އަޅާފަ ހުރި، އެތައްބައިވަރު މަސައްކަތެއް ކޮށްގެން ލާރިޔާ މުދަލާ ފައިސާ ހޯދާފަ ހުރި، އޭނާ ކުރި ހުރިހާ މުދަލެއް އެމީހުންނަށް ވާރުތަވެގެން ދާއިރުގަ އޭނާ މަރުވުމަށްފަހުގަ އެ މުދަލުން ޙަރާން ކަންތައް އެމީހުން ކުރަނީ، އެ ގެދޮރުގަ ޙަރާން ކަންކަން އެމީހުން ކުރަނީ، ފާސިދު ބައެއްކަމުގަ ވެއްޖިއްޔާމު، އަސްލު ހަގީގަތުގަ އޭނައަށް އިޙްސާސް ކުރެވެނީ ތިމަންނަގެ ޙަޔާތުގަ ތިމަންނަ ބަނގުރޫޓު ވެއްޖެކަން. ގެއްލި ހަލާކުވެއްޖެކަން. ދުނިޔޭގަ ކާމިޔާބުގެ ރަހަ ލައްޒަތު ލިބޭނެ އޭނާގެ އަނބިންނާ ދަރިންނަކީ ޞާލިޙު ތަޤްވާވެރި ބައެއްކަމުގަ ވެއްޖެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތެއް. އައްޔޫބު ޢަލައިހިއްސަލާމްގެ ވާހަކަ ބަޔާންކުރާ ވަނީ ހަމަ އެފަދައިން، وَوَهَبْنَا لَهُ أَهْلَهُ وَمِثْلَهُم مَّعَهُمْ رَحْمَةً مِنَّا. ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަހުލުވެރިން ދެއްވީމެ އަނބުރާ. އެއީ އައްޔޫބު ޢަލައިހިއްސަލާމަށް ޖެހުނު ބަލިމަޑުކަމެއްގެ ސަބަބުން އެކަލޭގެފާނުގެ ޢާއިލާއިން ވެސް އެކަލޭގެފާނު ވަކިކުރެވި، ރަށުން އަހުލުންގެ ތެރެއިން އެކަލޭގެފާނު ނެރެ ފައްސާލެވި އެއްލާލެވުނު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، އަލުން ޞިއްޙަތު ސަލާމަތުން ހުރި މީހެއްކަމުގަ ދެއްވާ، ލައްވަވާ، އެކަލޭގެފާނުގެ ޙާލު އަލުން ކުރީގަ ހުރި ގޮތަށް އިޢާދަ ކުރައްވާ، އެކަލޭގެފާނަށް އަނެއްކާ އެކަނިހެރިވުމަށްފަހުގަ އަހުލުވެރިންނާ ތިމާގެ މީހުންނާ ޞާލިޙު އަހުލުވެރިން އަނެއްކާ އެކަލޭގެފާނަށް ދެއްވި. އެއީ ދުނިޔޭގެ އިންސާނަކަށް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ އަހުލެއް ނެތި، އެކަނިމާ އެކަނި ހުރެގެން. އެހެން އަހުލުންނަކީ ހިތްހަމަޖެހުމަށްޓަކާ މުހިންމު ބައެއް. وَوَهَبْنَا لَهُ أَهْلَهُ، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަހުލުން ދެއްވީމޭ. ތިމަން އިލާހު ދެއްވީމޭ. އެކަލާނގެ ދެއްވާ ރަސްކަލާނގެ. وَمِثْلَهُمْ، ހަމަ އެފަދަ އެހެން މީސްތަކުން، މާނައަކީ އަހުލުންނާ އެއްފަދަ ހެޔޮލަފާ ޞާލިޙު މީހުން. مَعَهُمْ، އެމީހުންނާ އެކުގަ، رَحْمَةً مِنَّا، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުންވާ ރަޙްމަތެއް ގޮތުން. ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުންވާ ރަޙްމަތެއް ގޮތުން. ދަރިންނާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއް ވަޙީ ކުރާފަނީ، لِلَّهِ مُلْكُ السَّمَاوَاتِ وَالْأَرْضِ. އުޑުތަކާ ބިމުގެ މިލްކުވެރިކަން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. يَخْلُقُ مَا يَشَاءُ، އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް އެކަލާނގެ އުފައްދަވޭ. ނެތުމުގެ ތެރޭ އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް އެކަލާނގެ އުފައްދަވޭ. يَهَبُ لِمَن يَشَاءُ إِنَاثًا وَيَهَبُ لِمَن يَشَاءُ الذُّكُورَ. އެކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް އެކަލާނގެ އަންހެން ދަރިން ދެއްވައޭ. އަދި އެކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް އެކަލާނގެ ފިރިހެން ދަރިން ދެއްވައޭ. އަދި ވަޙީ ކުރޭ، أَوْ يُزَوِّجُهُمْ ذُكْرَانًا وَإِنَاثًا. އަދި އެކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް އަންހެން ދަރިންނާ ފިރިހެން ދަރިންނާ ދެބައިން ވެސް ދެއްވައޭ. وَيَجْعَلُ مَن يَشَاءُ عَقِيمًا، އަދި އެކަލާނގެ އިރާދަ ކުރެއްވި މީހަކު ދަރިން ނުދެއްވާ ލަހައްޓަވައޭ. ﷲ ގެ ޙިކްމަތް އެއީ. އަޅުގަނޑަކަށް ނޭނގެ އޭގަ ފޮރުވިފަ ވަންހަނާވެފަވާ ޙިކްމަތް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ހަދިޔާއީ އަޅުގަނޑުމެން އެކަލާނގެ ދެއްވާފަވާ ދަރިންނަކީ ވެސް. މި މާނާގެ އެތައް ބައިވަރު އާޔަތެއް ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރާފައި، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ބަޔާން ކުރާފައި، ޔަޢުޤޫބުގެފާނުގެ ވާހަކަ ބަޔާން ކުރާފައި، وَوَهَبْنَا لَهُ إِسْحَاقَ وَيَعْقُوبَ. އިބްރާހީމްގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނު ދެއްވި ވާހަކަޔާ، މި ވާހަކަތައް ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަނީ ތިމަން އިލާހު ދެއްވި ހަދިޔާއެއް ގޮތުން. އިލާހު ދެއްވި ހަދިޔާއެއް ގޮތުގަ ދަރިންނާއި ހެޔޮލަފާ ޞާލިޙު އަހުލުންނަކީ. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އަލްވައްހާބް މި އިސްމުފުޅަށް އީމާންވާ އިރުގަ، އަޅުގަނޑުމެންގެ ކިބައިން އެ ނިޢުމަތްތައް ދެއްވި ރަސްކަލާނގެއަށް ޝުކުރުވެރިވުމުގެ ޝުޢޫރާއި، ޝުކުރުވެރިވުމުގެ ބަސްތަކާއި، ޝުކުރުވެރިވުމުގެ ޢަމަލުތައް ފެންނަންޖެހޭ. އޭރުން ހަގީގަތުގަ އިސްމުފުޅަށް އީމާންވާ މީހެއްކަމުގައި ނުވާނެ. އެ ނިޢުމަތްތައް ގަބޫލުކުރުމުގެ މާނަޔަކީ އެ ނިޢުމަތްތަކަށް އޭނާ ޝުކުރުވެރިވުން. އެ ނިޢުމަތްތައް އޭނާ އިޙްސާސް ކުރުން، މީ ﷲ ދެއްވި ނިޢުމަތްތައްކަން، އެ ނިޢުމަތަށް ތިމަންނަ ޝުކުރު ކުރަން ޖެހޭނެކަން، ޝުކުރުގެ ބަސްތަކުންނާއި، ޝުކުރުގެ ޢަމަލުތަކުންނާއި ހަމަ އެހެންމެ އެ ނިޢުމަތް ދެއްވި ފަރާތަށް ގިނަ ގިނައިން ނިޢުމަތްތައް ދެއްވާތޯ އެދުމާއި، އެކަލާނގެއީ އަލްވައްހާބު ކަމަށް ވީތީ، އަލްވައްހާބުގެ މި އިސްމުފުޅުން އެ އިލާހަށް ދުޢާ ކުރުން، އަޅަމެންނަށް މިވެނި ނިޢުމަތެއް ދެއްވާނދޭ، އަޅަމެންނަށް ހިދާޔަތް ދެއްވާނދޭ، އަޅަމެންނަށް ހެޔޮލަފާ ޞާލިޙު ދަރިން ދެއްވާނދޭ. އިބަ އިލާހުއީ އަލްވައްހާބުއޭ. އިބަ އިލާހުއީ އެއްވެސް ބަދަލަކާ ނުލާ ދެއްވާ ރަސްކަލާނގެ. އިބަ އިލާހުއީ ކާއިނާތުގެ ހުރިހާ ޚަޒާނާތައް މިލްކުވެގެންވާ ފަރާތެއް. އިބަ އިލާހުއީ ދުނިޔޭގަވާ އެންމެހާ އިންސާނުންނާއި އެންމެހާ ޖިންނީންނަށް ހުރިހާ ތަކެއްޗެއް އިބަ އިލާހު ދެއްވިކަމުގަ ވިޔަސް، އިބަ އިލާހުގެ އަތްޕުޅުގަވާ އިބަ އިލާހުގެ ޚަޒާނާއިން އެއްވެސް އުނިވުމެއް ނުވާ ރަސްކަލާނގެ އަޅަމެންނަށް ނިޢުމަތްތައް ދެއްވާނދޭ. އަޅަމެންނަށް ދުނިޔަވީ އެކި ކަންކަމުގަ އަޅަމެންނަށް ތަޤްވާގެ މަގު ފަހިވާނެ ނިޢުމަތްތައް އިބަ އިލާހު ދެއްވާނދޭ. އިބަ އިލާހުއީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. އެހެންވީމަ މި އިސްމުފުޅުން އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެ ނިޢުމަތެއް އެކަލާނގެ ޙަޟްރަތުގަ ދެންނެވިދާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެތައް ބައިވަރު ދުޢާތަކެއް މި އިސްމުފުޅުން ބޭނުންކުރައްވައިގެން ބަޔާންކޮށްދެއްވާފަ. އެގޮތުން، رب هب لي حكما وألحقني بالصالحين. އަޅުގެ ވެރިރަސްކަލާކޮ، މި އަޅާޔަށް ޙުކުމް، އޭގެ މާނަޔަކީ ޢަދުލު އިންސާފަށް ޙުކުމް ކުރާނެ މަގު ދައްކަވާނދޭ. وألحقني بالصالحين، ޞާލިޙު އަޅުންނާ އެކުގަ މި އަޅާ ލައްވާނދޭ. އެހެން އާޔަތެއް ވަޙީ ކުރާފަނީ، رب اغفر لي وهب لي ملكا لا ينبغي لأحد من بعدي. ސުލައިމާނުގެފާނު ކުރެއްވި ދުޢާގެ ތެރޭގަ، އަޅުގެ ވެރިރަސްކަލާކޮ، މި އަޅާޔަށް ފާފަ ފުއްސަވާނދޭ. އަދި މި އަޅާޔަށްފަހުގަ އެއްވެސް މީހަކަށް ލިބުން އެކަށީގެން ނުވާ ފަދަ ވެރިކަމެއް މި އަޅާޔަށް ދެއްވާނދޭ. هب لي، މި ހަބް މާނަޔަކީ މި އަޅާޔަށް ހިބަކޮށްދެއްވާނދޭ. އެކަލާނގެއީ އަލްވައްހާބް ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. ޒަކަރިއްޔާގެފާނާ ބެހޭގޮތުން ވަޙީ ކުރާފަވަނީ، އެކަލޭގެފާނު ކުރެއްވި ދުޢާގެ ތެރޭގަ، رب هب لي من لدنك ذرية طيبة، އަޅުގެ ވެރި ރަސްކަލާކޮ، އިބަ އިލާހުގެ ޙަޟްރަތުންވާ ރަޙްމަތެއް ގޮތުގަ މި އަޅާޔަށް ޞާލިޙު ދަރިފަސްކޮޅަކު ދެއްވާނދޭ. ހަމަ އެހެންމެ، އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރާފައި ދުޢާގެ ތެރޭގަ، وهب لنا من لدنك رحمة إنك أنت الوهاب، އިބަ އިލާހުގެ ރަޙްމަތުން، އިބަ އިލާހުގެ ޙަޟްރަތުން އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭ، ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެއީ އަލްވައްހާބް، އިބަ ރަސްކަލާނގެއީ އެންމެހާ ނިޢުމަތްތަކެއް އަޅުތަކުންނަށް ދެއްވާ މަތިވެރިވަންތަ، ދީލަތިވަންތަ ރަސްކަލާނގެ. އެހެން އަޅުގަނޑުމެން މި ދުޢާގެ މި އިސްނުފުޅުން ދުޢާކޮށް، ވީހާވެސް ގިނަގިނައިން ނިޢުމަތްތަކެއް ދެންނެވުން އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. ގިނަގިނައިން ދެންނެވުން އެއީ އެ އިސްމުފުޅަށް އޭނާ ފުރިހަމައިން އީމާންވާ ކަމުގެ ޢަލާމާތެއް. އެއީ ގިނައިން ދެންނެވުމުގެ މާނަޔަކީ ދެއްވާ ފަރާތަށް އޭނާ އީމާންވާތީ. ދެއްވާ ފަރާތުން ދެއްވާނެ ކަމުގެ ޔަގީންކަން އޮންނާތީ ގިނައިން ދަންނަވާނެ. އެ ދެއްވާ އޭނަ އެދޭ ފަރާތަށް ދެއްވޭނެ ކަމާ، އެ ފަރާތުގެ މަތިވެރިކަމާ، އެ އިލާހަށް ހުރިހާ ކަމެއް މިލްކުވެގެންވާ ކަމާ، އެ އިލާހު މި އަޅާ މި ކުރާ ދުޢާ އައްސަވާވޮޑިގެންވާ ކަމާ، މިކަންކަން ގަބޫލު ނުކުރާ މީހަކު ދުޢާ ދެންނެވުމުގަ ދެމިއެއް ނުހުންނާނެ. އެކަންކަން ފުރިހަމައިން އީމާން ނުވާ، އެ އިސްމުފުޅުގެ ފުރިހަމަ މާނަ ނޭނގޭ މީހަކު ދެފަހަރު ތިންފަހަރު ދުޢާ ކޮށްލާ ދެން ބުނާނެ ތިމަންނަޔަކަށް މިކަމެއް ނުވެ ހުއްޓާލާ ހިސާބު ފެށި. އެކަމަކު އަސްލު ހަގީގަތުގަ އެ ދުޢާ އިސްމުފުޅަށް އީމާންވާނަމަ، އެ ދުޢާ ކުރުން ދެމިހުންނާނެ. އަޅުގަނޑުމެންނަށް މާ ހެޔޮ ބޭކަލުން ނޫންތޯ ދަރިޔަކު ދެވުމަށްޓަކާ ކުރިން މިދެންނެވި އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ މުސްކުޅި އުމުރަށް ދާންދެން ދުޢާ ކުރެއްވި. އެއީ ﷲ ގެ ރަސޫލު، ﷲ ގެ ރަސޫލު އެކަންޏެއް ނޫން، އެއީ ﷲ ގެ މިތުރު، ﷲ ގެ ޚަލީލު އެއީ. ﷲ ގެ ޚަލީލު އެއީ. އެކަމަކު އެކަލޭގެފާނުވެސް ދުޢާ ކުރެއްވި އެތައް ދުވަހެއް ވަންދެން ދަރިޔަކު ދެއްވާތޯ. ދެއްވާ ވަގުތު އައިމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. އެހެން އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވާންވީ ދުޢާ ކުރުން. ދެންނެވުން. އެކަލާނގެ އިސްމުފުޅުތަކުން އެކަލާނގެ ދެންނެވުން. އެކަލާނގެ ދެއްވާނެ ކަމަށް ޔަގީންކަމާއެކުގަ. އަދި އަޅުގަނޑުމެން ބޭނުންވާ އެއްޗެއް އަޅުގަނޑުމެން ނުދެއްވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނީ އެއީވެސް އަޅުގަނޑުމެންނަށް އޮތް ހެވެއްކަމުގަ، ރަޙްމަތެއްކަމުގަ. ފަހަރެއްގަ އަޅުގަނޑުމެން އެދޭ ކަމެއް އަޅުގަނޑުމެންނަށް އެއީ ރަނގަޅު ކަމެއްކަމުގަ ނުވެދާނެ. އަޅުގަނޑުމެންނަށް އެދޭ އެއްޗެއް ލިބުން އެއީ އަޅުގަނޑުމެންގެ ހަލާކުކަމުގަވެސް ވެދާނެ. އެހެންވެއްޖެ ﷲ ދެނެވޮޑިގެން ވާނީ ކޯއްޗެއްކަން ދެއްވާނީ، ކޯއްޗެއްކަން ނުދެއްވާނީ ކަމަށް. އަޅުގަނޑުމެންނަށް އެއީ ފައިދާވާ ފަދަ އެއްޗެއްކަން އެނގޭ ކަމުގަ ވާނަމަ، ގަބޫލު ކުރޭ ކަމުގަ ވާނަމަ، ﷲ އަށް ދެންނެވުމުގެ ސަބަބުން އެއީ އަޅުގަނޑުމެން ކުރާ އަޅުކަމެއް. ﷲ މަތިވެރި ކުރުން އެއީ ދުޢާ ކުރުން އެއީ. الدعاء هو العبادة، ދުޢާ ކުރުން އެއީ އަޅުކަމަކީ ޙަދީޘް ކުރާފަވަނީ. الدعاء مخ العبادة، ދުޢާ އެއީ އަޅުކަމުގެ ސިކުނޑިއޭ ޙަދީޘް ކުރާފަވަނީ. އެހެން އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވާންޖެހޭނީ ﷲ ގެ މަތިވެރި އިސްމުފުޅުން އެކަލާނގެ ކެނޑި ނޭޅި ނިޢުމަތްތައް ދެއްވާތޯ ދެންނެވުން. އެކަލާނގެއީ އަލްވައްހާބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. މިހާހިސާބުން މިރޭ ފިލާވަޅު އަޅުގަނޑުމެން ކުރުކޮށްލާނީ. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ހޮނިހިރު ދުވަހުގެ ރޭގަ އާ އިސްމުފުޅަކާއެކު އަޅުގަނޑުމެން ފިލާވަޅު ކުރިޔަށް ގެންދާނީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.